พี่น้อง นี่ นี่ โอ้โห หนูใหญ่ครับพี่น้อง สวัสดีครับผม มื้อนี้พามาหมายนะครับผม นี่มาหมายป่าอ้อยนะครับผม มาใส่กับเหล็กนะครับผม มาใส่กับเหล็กนะครับ หมายป่าอ้อยเนาะ กับเหล็ก เหยื่อข้าวโพดครับผม เหยื่อข้าวโพดเป็นเหยื่อมันเนาะ แล้วก็เป็นข้าวอ้อย กับเหล็ก 5 นิ้วครับผม ไป 30 กว่าลังนะครับพี่น้อง มาลุ้นกันครับ นี่ก็ นี่ครับผม เข้ามากะหมายเด็ดนะครับผม ขี้หนูครับผม ว้าว ถือว่าโอเคนะครับผม ตอนนี้ก็ค่ำแล้วครับผม ฟ้าวใส่ก่อนนะครับผม เดี๋ยวมื้อแลงพามายามเหมือนกันครับผม นี่เนาะ หมายงามเลยครับผม หมายงามอยู่ ไปครับ ใส่ไปนำกันครับผม ครับ เดี๋ยวพาไปเบิ่งหมายกันนะครับผม เอาไปเล็กน้อยนะ นี่นะครับผม นี่มันไขว้มันนะครับผม ผมสิขุดหลุมเนาะ ผมขุดหลุม ผมจะเอาข้าวใส่ลงไปนะครับผม ขุดหลุมข้าวใส่ลงไปใน ข้าววางลงนี่เนาะครับ นี่นะครับ ผมจะเอาข้าวไว้จังซี่เนาะ ประมาณนี้นะครับผม ผมฟ้าวใส่ก่อนนะครับผม มันค่ำแล้วครับผม เดี๋ยวมื้อแลงมาติดตามกันนำกันครับผม ตอนนี้ก็ 4 โมง 5 โมงแลงครับ ใส่กับแล้วครับ สิไปใส่บ่วงซิ่งเนาะ ตอนนี้ มาเบิ่งกันนะครับผม ผมใส่กับ ผมใส่สูตรนี้เนาะ นี่เนาะ ผมขุดฮูแล้วก็เอาข้าวหยอดลงไปข้างล่างนะครับ แล้วเอาเสียบมันเนาะ ขุดฮูไว้ แล้วข้าวหยอดข้างล่าง เสียบมันเทิงเนาะครับผม หมายดีครับผม โอเคนะ หมายนี่หนู ไขว้หนูหลายครับ ไขว้หนูหลาย เดี๋ยวผมไปใส่บ่วงก่อนนะครับผม เดี๋ยวมื้อแลงไปลุ้นกันครับผม นะครับ ตอนนี้ก็ใส่บ่วงแล้วนะครับผม เหลือกับอยู่ 10 กว่าลังครับผม ทยอยใส่มันแล้วเนาะ ใส่แล้วก็จะมากางเต็นท์นะครับผม นะครับผม นักรบใจครับผม มาผู้เดียวนะมื้อนี้ นอนผู้เดียวครับผม บ่วงก็เหลือหลายพี่น้อง ใส่บ่หมดครับ มันค่ำเนาะ นี่ บ่วงซิ่งครับพี่น้อง นะครับ ไปใส่บ่วงดีด ไปใส่กับเหล็กก่อนจัก 10 อัน เดี๋ยวมานั่งกางเต็นท์นะครับ นอนถ่ายามมื้อแลงครับ 2 ทุ่มพุ้นละ จั่งลุ้นไปนำกันนะพี่น้อง นี่ครับผม ครับ ตอนนี้ก็ 6 โมงกว่าแล้วครับ 6 โมงครึ่งแล้วเนาะ ตอนนี้เข้าเต็นท์แล้วครับผม เข้าเต็นท์เนาะ บ่ได้ก่อกองไฟเนาะครับ เพราะว่าอยู่นี่เขาบ่มีหม่องก่อเนาะ เข้านอนในป่าครับผม บรรยากาศลมเย็นๆ ครับผม บ่ฮ้อนปานใดเนาะครับผม ก็ได้เสบียงครับผม มาผมไปกินนมเนาะ กินนมกับกินบักส้มนี่นะครับผม กะว่ามื้อนี้ก็สิบ่ได้ บ่กินข้าวแลงเนาะ มาแบบฟ้าวๆ เนาะพี่น้อง ขอบคุณนะครับ ถ้าลุ้นยามไปนำกันครับผม จักทุ่ม 2 ทุ่ม ผมสิออกยามรอบแรกเนาะ ผมยามยกสองรอบเนาะ ผมสินอนถ่ายามมื้อเช้าแต่เช้า ถ้าลุ้นนำกันครับ มื้อแลงสิหมานบ่น้อ ลุ้นไปนำกันนะครับผมพี่น้อง ฝากกดไลค์กดซับสไครบ์นะครับ ช่องน้องใหม่ครับผม ติ๊กบ้านนอกนะครับผม มีเวลาก็สิมาถ่ายคลิป หาอยู่หากินให้พี่น้องได้รับชมนะครับ ฝากเป็นกำลังแรงใจให้นำนะครับผม ยามไปยามเดี๋ยวผมถ่ายเบิ่งอีกรอบนะครับผม มาไม้นี่ครับผม กับรันครับ โอ้โห หนูซิ่งครับ หนูซิ่งครับผม โอ้ย ดูกันต่อไปครับ หนูน้อยเขาครับ โอ้ พี่น้องเอ้ย ตอนนี้ก็ยามมอด ใกล้สิหมดแล้วเนาะครับ หนูบ่ทันแล่นเนาะครับ หนูก็ลูด ลูดอยู่ครับ ก็ลูดอยู่ แต่ว่าหนูใหญ่บ่ทันได้ออกเนาะ ยามบ่วงแล้วพี่น้อง ใกล้สิหมดแล้วครับ ลองหยิบใส่ โอ้ บ่วงหายครับ เดี๋ยวนี้ ใส่ได้ อุ้ย อุ้ย พี่น้อง หนูครับ หนู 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 พี่น้อง หนู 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 จับหางกันนะครับ โอ้โห โอ้โห หนูใหญ่ครับพี่น้อง โอ้โห หนูใหญ่ครับ ตัวนี้หนูใหญ่ครับ โอ้โห ตัวใหญ่แฮงครับตัวนี้ พี่น้อง มาแล้วครับผม มาแล้วครับตัวหนึ่งครับผม ขอจัดการนะครับผม มันสิหลุดเนาะ ถืกบ่วงซิ่งครับผม ถืกบ่วงซิ่งตัวนี้ โอ้ ถือว่าเป็นครับผม ตอนนี้ยามรอบแรกก็ได้ตัวเดียวนะครับผม ก็ถือว่าบ่ฟาวนะครับผม ถือว่าบ่ฟาว ใส่งามนะครับผม ใส่นี่ ถือว่าบ่ฟาวครับผม ใส่นี่ ใหญ่ครับ ใหญ่ ใหญ่ หนูใหญ่ครับผม ถืกบ่วงซิ่งเนาะ ครับ โอเคครับผม รอบต่อไปเดี๋ยวมาลุ้นไปนำกันครับผม อ๋อ สวัสดีครับผม ตอนนี้ก็เวลา 6 โมงนะครับผม ตี 5:50 ครับ หมอกลงหนาเลยครับพี่น้อง หนาว อากาศเย็นเนาะ เดี๋ยวได้ยามบ่วงแล้วเนาะครับผม ไปลุยกันครับผม ยามบ่วงกันนะครับผม ว่ามันสิได้การบ่ครับ หมานบ่เนาะ คุณนะครับ หมอกนะ หมอก ยามเช้านะครับผม 21 องศานะครับ ยามคืนครับผม นะครับ เช้ามืดเนาะ มันก็ทันได้แจ้งนะครับผม ไปลุ้นนำกันเด้อพี่น้อง ยามมาเลย 10 กว่าหลังแล้วนะครับผม ยังเงียบอยู่นะครับผม หลังนี้บ่วงลั่นครับผม ก็บ่เห็นมีตัวหนู โอ้ พี่น้อง หนูชิงครับ มันขึ้นกะติดไปรอบนึงครับ อยู่กองนี่ ฮู้ว่าตัวเดียวกันบ่ ชิงหน่อยครับผม บ่ฟ้าวเนาะ แต่ก็ผิดหวังอยู่หน่อยนึงครับ ผิดหวังอยู่ ครับ หลังสุดท้ายนะครับ ของล็อตนี้นะครับ ล็อกนี้ ถัดไปก็จะเป็นบ่วง อ๋อ บ่โดนครับผม บ่กินเลยครับ ไปครับ ไปลุ้นกันอีก เอ้า ตอนนี้ก็ยามมาได้ครึ่งทางครับ ใกล้แล้วแล้วครับ ยังเงียบอยู่เนาะ เนาะ มาดู อุ้ย พี่น้อง หนูครับ หนู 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 เอากันนะ น้อง ตัวครับผม ขออนุญาตจับก่อนนะครับ มันสิหลุดเนาะครับพี่น้อง เอาละครับ ใส่โอเคนะครับ ถือว่า โอ้ย นี่แหละครับ กระดูกอ่อนครับ แสบงามครับผม สุดยอด เกิดมาเป็นตัวที่สองแล้วพี่น้อง ขออนุญาตปิดคลิปก่อนนะครับผม ใหญ่ครับผม พี่น้อง ตัวนี้ก็ยามเลย จักหลังนะครับผม สิแล้วแล้ว สิหมดแล้ว ครับ บ่ค่อยทำงานเลยนะครับพี่น้อง ครับ บ่ทำงานเลย ยามกลับนะครับผม เป็นไงล่ะนี่ อ๋อ เงียบครับ ผมบอกว่าถือนะครับผม หนูป่าอ้อยครับ บ่ค่อยกินมันนะครับ บ่กินมันเนาะ ผมดักบ่ถืก นี่ หลังหนึ่งครับ บ่ถูก ปล่อยไว้ ครับ ไปครับผม หลังนี้ บ่ถูกครับ โอ้ บ่ผ่านครับ บ่ผ่านครับ ครับ ยังเงียบอยู่ หมดแล้วครับผม หมดแล้วพี่น้อง สุดท้ายครับผม เอาพี่น้อง ยามบ่วงเรียบร้อยแล้วนะครับผม กำลังเก็บของนะพี่น้อง กำลังเก็บของนะครับผม สรุปผลงานครับผม นี่ครับผม ใหญ่ใหญ่ครับ ตัวนี้แต่เมื่อคืนนะครับ เมื่อคืนยามรอบเดียวนะครับ รอบแรกได้ตัวนี้เนาะ มันกะพานหลายอยู่ครับ แต่ว่าเมื่อคืนหลับเนาะ ผมหลับเลยบ่ได้ยามรอบสอง หนูเท้าครับผม พอได้กลัวนะครับ กระดูกอ่อน ตัวนี้ถือกลับนะครับ ตัวนี้ก็ไซส์งามครับ ไซส์ใหญ่ หนูแม่เนาะ ครับผม มื้อนี้ก็ถือว่าบ่ประสบความสำเร็จปานใดนะครับ บ่วงก็หลายหลังครับ แต่ก็ถือว่าบ่เหี่ยวเนาะพี่น้อง ก็โอเคครับผม ก็ถือว่าได้กินเนาะ รอบหน้าแล้วผมสิมาแก้มือนะพี่น้อง นี่ก็ขอจบวิดีโอส่ำนี้ครับผม ฝากกดซับสไครบ์นะครับ ให้ช่องน้องใหม่ เด็กบ้านนอกครับผม เดี๋ยวคลิปหน้าๆ เดี๋ยวผมสิมาถ่ายเบิ่งใหม่นะครับ โอเคครับ สวัสดีครับ